ఉపాధ్యాయుల బదిలీలపైన ఏపీలో ఒక అప్డేట్ వచ్చింది. ఉపాధ్యాయుల బదిలీలకు 5 ఏళ్ల కాల నిర్ణయం అనేది ఫిక్స్ చేశారు. సో దానిపైన హర్షణీయం అనేది వ్యక్తం చేస్తున్నారు. ఇక ఉపాధ్యాయుల బదిలీలకు 5 ఏళ్ల గరిష్ట కాలాన్ని నిర్ణయిస్తూ ఇటీవల విద్యాశాఖ మంత్రి బొత్స సత్యనారాయణ ప్రకటించడం చాలా హర్షణీయమని వైఎస్ఆర్ టీచర్స్ ఫెడరేషన్ ఎన్టీఆర్ జిల్లా కార్యదర్శి దుబ్బాక కార్తీక్ మంగళవారం ఒక ప్రకటనలో ఈ విషయాన్ని తెలియజేశారు. విద్యాశాఖ మంత్రి ప్రకటనపై కొన్ని ఉపాధ్యాయ సంఘాలు తప్పుదోవ పట్టిస్తూ ఉన్నాయని ఆయన చెప్పారు. కొత్త జిల్లాల ఏర్పాటుతో ఉపాధ్యాయులకు తొలిసారిగా బదిలీలు జరుగుతూ ఉన్నాయని, చాలామంది ఉపాధ్యాయుల స్థానం చలనంతో ఖాళీలు ఏర్పడుతూ ఉన్నాయని ఆయన చెప్పారు. ఇక 8 ఏళ్లుగా పట్టణ ప్రాంతం హెచ్ఆర్ఏ హౌస్ రెంట్ అలవెన్స్ పొందుతున్న జూనియర్లు వారికి అనుకూలంగా ఉండే విధంగా నాయకులు ప్రయత్నాలు చేయడం వలన సీనియర్లకు అన్యాయం జరుగుతూ ఉందని కూడా ఆయన చెప్పారు. సో దీనిపైన ప్రభుత్వం ఉత్తర్వులు ఇవ్వాలని ఆయన కోరడం జరిగింది. సో ఇది ఉపాధ్యాయుల ట్రాన్స్ఫర్స్ పైన వచ్చిన అప్డేట్.